กายอยู่วัดใจอยู่บ้านพวกนี้ แต่พวกเขาเข้าใจธรรมะ เขากะกายอยู่บ้าน ใจอยู่วัดเด้ ธรรมทั้งหลายมันก็เกิดที่ใจของเฮานั่นแหละนะ ถ้าเฮาบ่รู้จักว่ากิเลสเกิดจากไสนั่นน่ะ ก็ยากอยู่ เกิดจากใจ ความคิดนึกปรุงแต่งทั้งหลาย ล้วนแล้วแต่เป็นเหตุให้ก่อเกิดอารมณ์ความรู้สึกในความพอใจบ่พอใจ ถ้าผู้ใดเข้าใจตรงนี้ หยุดเหตุมันก็คือใจนั่นแหละ แต่ส่วนมากมันบ่เป็นจั่งซั้นติ มันมีแต่คิดหาแต่แนว สิ่งที่ยังบ่ทันได้มี คิดหาว่าสิได้แบบนั้น ดีแบบนี้ แล้วก็ให้หันมาเบิ่งใจเจ้าของดีๆ สิ่งทั้งหลายทั้งปวงก็เกิดจากจิตจากใจของเฮาเอง บ่ได้เกิดอยู่หม่องอื่น เวลามีความทุกข์ทางกาย ทั้งเวลาพวกอยู่บ้านน่ะนะ หรือบ่ได้ดังใจ ทั้งทุกข์กายทั้งทุกข์ใจหลายอย่างนั่นแหละ คิดว่า บ้า กูสิบวชบ่สึกเว้ย ว่าเด้ บัดนี้มัน พอแต่เข้ามาบวชแล้ว นั่นแหละตอนแรกที่ว่า กายอยู่บ้าน ใจอยู่วัด พอแต่ได้บวชแล้วก็มีความสงบร่มเย็นพอระดับหนึ่ง มันสิคิดถึงบ้านเด้บัดนี้ มันสิคิดถึงว่าควรจะไปเฮ็ดอันนั้นก่อน เฮ็ดอันนี้ก่อน เลยเอิ้นว่าพวกอันออกพรรษาลาพระเจ้า แต่ว่าไปเฝ้านรก นะ นับมื้อนับเว็นไว้เด้ จั่งว่าไปนั่น ถืกฮ้ายถืกด่าอยู่พวกนั้นก็ดี แล้วออกพรรษาแล้วจั่งซี้ บัดนี้ก็อนุญาตให้ทุกคนเที่ยวจาริกไปตามป่าตามเขา ซุมื้อนี้มัน ป่าก็มีเจ้าของ อยู่ยาก หน่วยงานของรัฐ ตลอดทั้งรัฐบาล มองเห็นพระสงฆ์องค์เจ้า กลายเป็นผู้ก่อการร้าย กลายเป็นพวกต้มตุ๋นและหลอกลวง จึงต้องระวังตัวเอง หมู่ภิกษุนักบวชเฮาอยู่ยากขึ้นเรื่อยๆ เด้ เขาเห็นภิกษุนักบวชเป็นผู้ก่อการร้าย เป็นพวกหลอกลวงต้มตุ๋นไปแล้วเด้ เห็นบ่ล่ะ โดยเฉพาะหน่วยงานของพวกตำรวจ มันตรวจแต่ผู้อื่นดอก มันบ่เคยตรวจโตมันเองดอก ว่ามันชั่วช้าเลวทรามระยำเพียงใดนะ แต่สิเว้าเรื่องศีลห้าของมันนั่นน่ะ บ่มีจักโตก็แล้วกัน มีตั้งแต่ลบล้าน บ่ได้ว่าได้ลบร้อย แต่ว่ากลับมามองพระสงฆ์องค์เจ้า กลายเป็นผู้ก่อการร้าย ต้มตุ๋นหลอกลวง ปานว่าเขาไปฆ่าคน ตัดคอคนอยู่ซุมื้อเนาะ คือเฮาเห็นๆ นั่นแหละ เฮา หน่วยงานของรัฐ โดยเฉพาะตำรวจ รัฐบาล รัฐแบน เรียกว่าล่ะ พวกนี้มองเห็นพระสงฆ์องค์เจ้าเกิดกลายเป็นผู้ก่อการร้าย ต้มตุ๋นหลอกลวง เฮ็ดให้ประชาชนเดือดร้อน เขามองแนวนี้แล้วเด้อ พวกเฮาต้องระวังนะ แต่ถ้าพวกเฮามีพระธรรม มีพระวินัยในใจตัว ในใจของเฮาเอง อิหยังก็เฮ็ดหยังเฮาบ่ได้ดอก มันเกิดกลายเป็นธรรมย่อมรักษาผู้ประพฤติธรรมตามความเป็นจริงโดยพระวินัยนะ มันสิเป็นจั่งซี้เองดอก บ่มีหยังเหนือปาฏิหาริย์ ปาฏิหาริย์ทั้งหลายอันเกิดจากการประพฤติธรรมของเฮาเอง สิปกปักรักษาเฮาเองตามความเป็นจริงดอก คำว่าปาฏิหาริย์นั่นเด้ บ่แม่นเหาะเหินเดินอากาศ บ่มีฤทธิ์เดชอิหยังดอก แต่ว่าเป็นความจริง เจ้าหน้าที่ป่าไม้ หรือกรมป่าไม้ จั่งซี้ เห็นบ่นี่ หน่วยงานของรัฐอันหนึ่ง เห็นหมู่พระสงฆ์องค์เจ้าเป็นนักทำลายป่าเด้ ทั้งๆ ที่โคตรพ่อโคตรแม่มันนั่นแหละ เวลาไปตัดขายไปทีละร้อยซุงพันซุง ไปทีละเป็นหมื่นๆ แสนๆ ต้นเด้ แม่นบ่ล่ะ บัดหมู่ภิกษุสงฆ์เข้าไปบำเพ็ญเพียรในป่าแน่ก็หาเรื่องใส่ตั๊ว นั่นแหล้ว เป็นจั่งซี้อีหลีเด้ นั่นแหละ จึงว่าหมู่ภิกษุสงฆ์พระเฮานั่น เที่ยวจาริกธุดงค์ทุกปีอยู่แล้ว คือนี่ออกพรรษานี่เขาเจ้าก็เตรียมตัวไป แต่ว่าให้ไปแบบนี้บัดนี้ ไปในถิ่นที่พวกเฮามีสาขาหรือว่าฮู้จักหมู่เพื่อนภิกษุ สหธรรมิกด้วยกัน พอได้รู้จักว่าไปเขตนั้น ภูเขานั้น พอได้คุยกับอันพวกโจรป่าไม้ได้นะ เฮาบ่ว่าเจ้าหน้าที่ป่าไม้เด้ พวกนี้ พวกโจรลักไม้เลยล่ะพวกนั้น เขาบ่ได้ปลูกจักต้นดอกที่ไป เวลาเขานั่นนะ นั่นแหละ จั่งว่าเฮาบ่ได้สนใจเด้ แล้วแต่โคตรพ่อโคตรแม่มันสิคิดจั่งใดเด้ ในเมื่อตีข่าวหรือเฮ็ดข่าวไล่พระสงฆ์องค์เจ้าเกิดกลายเป็นนักทำลายป่าแล้ว ตีข่าวหรือเฮ็ดข่าวพวกตำรวจบัดนี้ ตีข่าวเฮ็ดข่าวปั่นข่าวเพื่อสิทำลายหมู่ภิกษุสงฆ์ เกิดกลายเป็นพวกนักต้มตุ๋นหลอกลวง เกิดกลายเป็นผู้ก่อการร้าย ยาบ้าเต็มบ้านเต็มเมืองอยู่ มันเป็นโคตรแม่มึงหยัง จึงบ่ไปหาเจาะประเด็น หาใส่หาจี้ มันมาหาจี้มาหาเฮ็ดหมู่ เอาธรรมคำสั่งสอนพระพุทธเจ้าออกแสดงแก่โลกนี่นะ นั่นแหละ ถ้ามีเหตุการณ์หยังบ่เป็นตาไว้ใจ ป้องกันโต อย่าไปยอมมัน บ่ต้องไปย้านดอก ผิดศีลนั่นน่ะ เจตนาโหดละอย่างเด้อ พอยิงก็ยิง พอฆ่าก็ฆ่าแม่งโลด พวกนี้ ในเมื่อมันเห็นเฮาเป็นศัตรูของโลก เฮาก็เห็นมันเป็นศัตรูของธรรมคือกันนั่นแหละ เข้าใจบ่ล่ะ มีผู้ใดกล้าเว้าแบบนี้เด้ ย้านผิด ย้านคนบ่ศรัทธา เนาะ เว้ามาละสูนคือหยังนี่เด้ กูสิให้พระกูนี่พกปืนแม่งผู้ละกระบอกกระบอกบ่ ไปนำไปธุดงค์ ซื้อปืนมาแล้วเฮ็ดใบอันมีประกอบนั่นพร้อม แล้วพกไปนำเลย เอาเป็นเรื่องจริงเด้ ป่าไม้เด้ไล่พระลงมาตีพร้อม นี่แหละจั่งว่าเขาเห็นพวกเฮาเป็นภัยต่อกิจการค้าขายไม้ของเขา นี่เว้าเรื่องจริงเด้ บ่ได้เว้าเล่นเว้าลวงเด้นี่ แหละ ถึงบอกว่ามันมองแบบนั้นแล้วนะ หมู่เพิ่นก็สิค่อยๆ ทยอยไป พวกสึกไปก็มีธุระบ่กี่องค์ดอก บางคนมันก็ติดทหาร สามหรือสี่ประมาณนี้แหละ สี่หนึ่งดอก บาดนี้เฮาสิเห็นน้อยลงน้อยลง หมายถึงว่าหลวงพ่อนี่สนับสนุนการจาริกะธุดงค์ คือให้ไปบำเพ็ญเพียรตามป่าตามถ้ำตามเขา ในที่สถานที่ที่เฮาบ่ทันได้คุ้นชิน เพื่อฝึกจิตเจ้าของเอง ฝึกความกล้า ฝึกความกลัว ฝึกความวาง ฝึกความเป็นกลาง ฝึกให้มันอยู่ในสถานที่ใดๆ วางใจแบบใด แต่ว่ากะบอกแล้วละ ที่เฮาไปธุดงค์ ณ สถานที่ต่างๆ ถ้าออกจากลมหายใจเมื่อไหร่ มันก็เพียงแค่ย้ายที่ทุกข์หาที่เกิดใหม่ นี่คือหลักใหญ่เฮาอยู่แล้ว ปฏิบัติภาวนาอยู่หม่องใดก็ช่าง ถ้าย้ายออกจากลมหายใจ มันก็ย้ายที่ทุกข์ ย้ายภพใหม่ นี่คือหลักให้ทุกคนฝังใจไว้ บ่ได้อยู่ตามสถานที่ บ่อยู่นำถ้ำนั่นผานี่ บ่ได้อยู่นำป่านั่นป่านี่ดอก แต่อยู่ในฮูดังเฮาเอง แต่ว่าสถานที่ต่างๆ เป็นเครื่องทดสอบความจริง เฮาอยู่ในสถานที่ที่มันวางใจ มันวางใจ มันคลายใจ อาจจะเข้าใจว่าตัวเองถึงที่สุดก็ได้ แต่ว่าลอง ให้ลองไปตามสถานที่ต่างๆ ที่มันต่างถิ่นต่างกลิ่น ต่างป่า เหลียวเบิ่งความคิดมันสิต่างบ่ ความคิดต่าง กล้ากลัว หรือหลายๆ อย่างที่ประสบ ถ้าความคิดบ่ต่าง คืออยู่ในลม นั่นแหละ ผู้มีกำลังอยู่ก็พากันเที่ยวไปนิดๆ หน่อยๆ กลับมา แต่ว่าจะทันได้ให้ไปสุดโตดอก จากนี้ไปก็ไปหาอยู่ตามสถานที่ที่กับหมู่เพื่อน หมู่ภิกษุที่เคยรู้จักกัน ไปอาศัยไปค้างอยู่ในที่ต่างถิ่นลองเบิ่งซะก่อน เพราะว่าเขาเจ้าบ่ทันได้แล้วข้าวแล้วนา บ่ทันได้แล้วหลายๆ อย่างนั่นแหละ เฮายังไปสุดโตบ่ทันได้ หลังจากปีใหม่ หลังจากปีใหม่แล้วจั่งไป เขาเจ้าคือสิแล้ว แล้วข้าวแล้วน้ำไป แหละ บ่แม่นว่าสิให้อยู่จั่งซี้ตลอด พวกที่ไปบ่ไหวแล้ว แก่ชราแล้วก็บ่ต้องไป หรือมีโรคอยู่ในกายอันใดอันหนึ่งที่พึงวิตกกังวลอยู่ก็บ่ต้องไป เอาเฉพาะพวกหนุ่มๆ ไป พวกนั้น ราะว่าเฮาเนี่ยสนับสนุนส่งเสริมประสบการณ์จริงอยู่แล้ว เพราะธรรมะการสิเข้าไปรู้ใจเจ้าของจริงๆ ก็คืออยู่ที่ประสบการณ์เฮาเอง ความเพียร ความอดทนของเฮาเอง ไปอยู่ตามป่าตามเขา เพิ่นเขาเจ้าก็สิทยอยไปเรื่อยไปเรื่อยนั่นแหละ แต่ว่าก็บ่แม่นทั้งเบิดดอก พวกอันพอให้เซาไปแล้ว คือหลวงตาลักษณ์จั่งซี้ก็บ่ให้ไปดอก ลาวสิย้านผีขี้เคี่ยม เดี๋ยวก็เป็นห่วงว่าขานั่นขานี่ เป็นนั่นเป็นนี่อีก เนาะ หมู่เฒ่าๆ แล้วก็บ่ต้องไป พวกหนุ่มๆ ก็ไป หรือหนุ่มอยู่ก็ซ่าง ถ้าเกิดว่าเป็นห่วงกังวลในโรคก็บ่ต้องไป จั่งซั้น นั่นแหละ บ่ได้ห้าม เฮาอาจสิเห็นน้อยลง ผู้หนึ่งก็เขาก็ไปทหารแหน่ พวกมันติดทหารก็มีอยู่ในนี้ งานทางโลก หาเท่าใดก็พอบ่เป็น จบบ่เป็นเด้อ งานทางธรรม หมายถึงเข้าถึงความจริง ความจริงคือ ถ้าเฮายังมีตัณหา หมายถึงความอยาก อุปาทาน หมายถึงความยึด มันก็ต้องคิดปรุงแต่ง มโนภาพ จินตนาการไปเรื่อยๆ กับสิ่งที่ตัวเองอยากได้ อยากดี อยากมี อยากเป็น นั่นเลยเอิ้นตัณหาอุปาทาน เฮ็ดจั่งใดก็ซ่างจบบ่เป็นพวกนี้ นี่คือการกำเนิด การเวียนว่ายตายเกิดของหมู่สัตว์ทั้งหลาย สัตว์แปลว่าผู้ข้องอยู่ในตัณหาและอุปาทาน ผู้ยังมีอารมณ์ความรู้สึกในพอใจยินดีในรูปรสกลิ่นเสียงอยู่ ยินดีในกามอยู่ นั่นแหละ ผู้ที่พ้นไปได้ก็คือ หันเข้ามาเบิ่งว่าต้นเหตุแห่งความทุกข์ทั้งหลายเกิดจากไส เกิดจากใจของเฮา เกิดจากจิตของเฮา เกิดจากความนึกคิดจินตนาการอยากได้อยากดีอยากมีเป็นของเฮา สิ่งทั้งหลายทั้งปวงเกิดจากจิต เกิดจากใจ คำว่าสิ่งทั้งหลายทั้งปวง คือความอยากได้อยากดีอยากมีอยากเป็นก็เกิดจากใจ ถ้าเฮาหันเข้ามาเบิ่งใจเบิ่งจิตเบิ่งความคิดของเฮาเอง เฮาก็สิเห็นต้นเหตุของมันเอง แล้วก็ดับที่ต้นของมันเอง คือหยุดคิดปรุงแต่งมันก็สิพ้นเอง นั่นแหละจั่งว่างานทางโลกเฮ็ดจั่งใดก็ซ่าง บ่มีทางที่สิไปแก้อิหยังได้ ยิ่งมีมากก็ยิ่งทุกข์มาก ยิ่งเกิดมาก เหมือนพระราหุลเพิ่นไปขอสมบัติจากพ่อเพิ่น คือพระพุทธเจ้า พระราหุลไปขอ พุทธเจ้าเล็งเห็นเลย โลกิยะสมบัติทั้งหลายล้วนแล้วแต่ทำให้สัตว์เป็นทุกข์ เวียนว่ายตายเกิดหาที่สุดที่ประมาณไม่ได้ เกิดสูงเกิดต่ำ เกิดต่ำเกิดสูง มีตั้งแต่ความคิดปรุงแต่งจั่งซั้น เพิ่นจึงเอาอริยทรัพย์ให้ คือหนทางแห่งการดับทุกข์นี่เอง อริยสัจสี่นั่นแหละ อริยทรัพย์ก็ดี ปฏิจจสมุปบาท เหตุและปัจจัยทั้งหลายให้สัตว์เกิด และเหตุและปัจจัยทั้งหลายให้สัตว์หยุดเกิด นั่นแหละปฏิจจสมุปบาทก็เลย แหละ เบิ่งเอา ผู้คนทุกข์เพราะความคิดเบิดนั่นแหละ แต่หยุดคิดจึงไม่ทุกข์ เอา พอ